వల్లభాపురవాసదత్త ప్రభో భక్తులు కాచి భగవంత జగద్గురుడవు నీవయ్యా ఆ జగతికి మూలం నీవెనయ్యా అత్రి మహాముని సంకల్పం అనసూయాదేవి తపోబలం అవని పైన నీ ఆగమనం దివ్యమైన నీ విచిత్ర రూపం మునులు దేవతలందరును నీ రూపమును దర్శించి అమితమైన ఆనందము పొంది ముక్తులు అయ్యేరయ్యా ప్రణవ స్వరూపావో దేవా వేదములను ప్రబోధించి జ్ఞానులకే సుజ్ఞానమును ఒసగి వారలా బ్రోచితివి సాధకుడైన సాంకృతికి అష్టాంగ యోగము బోధించి యోగుల పాలిటి దైవమువై యోగి రాజువై నిలచితివి బ్రహ్మదేవుని తలపులను అక్షర పరబ్రహ్మ యోగమును తెలిపి పునః సృష్టి కారణమైన పరబ్రహ్మవు నీవేనయ్యా మంగళ రూపము దర్శించి శృంగారముగా భావించి అంగనలతో నీ ఉంటివని భంగపడినయ్యా దేవేంద్రుడు గీతించ రూపం తెలియగను నీ మహిమలను స్మరింప నీ కృప వారిపై వర్షించి నిజతత్వమును తెలిపితివి జంబాసురుని తాకిటికి తాళగలేకపోతినని దేవేంద్రుడు నిన్ను ప్రార్థింప అసురుని దృంచిన అనగా ప్రియ స్మర్తుగామి అని తెలుసుకొని దళాదనుడు నిన్ను స్మరింప ప్రత్యక్షంబై నిలిచితివి వజ్ర కవచమను బోధించితివి కార్తవీర్యుని రక్షించి సహస్ర బాహువుల బలమసగి అష్టసిద్ధుల నిచ్చితివి అమిత పరాక్రమం చేసితివి అశాంతి నుండి రేణుక పుత్రుడు శాంతి కోసమై అలమటించగా సంవర్త వధూత రూపమున శాంతినొసగి బ్రోచితివి శ్రద్ధాసక్తులతో భార్గవ రాముడు నిన్ను చేరి సేవించగా త్రిపుర రహస్యం ప్రబోధించిన త్రిశక్తి రూపుడు నీవేనయ్యా మదాల సమత సంకల్పం అల్లర్కుడు నిన్ను చేరగనే ముప్పు తిప్పలు పెట్టితివి మురిపెముతో దరి చేర్చితివి బ్రహ్మ రాక్షసుని సాయమున విష్ణుదత్తుడు నిన్ను చేరగనే ముప్పు తిప్పలు పెట్టితివి మురిపెముతో దరి చేర్చితివి విష్ణుదత్తుడు కోరగనే పితృకార్యమున వచ్చితివి సుశీలమ్మ పిల్లవగనే అననుడు సూర్యుడు వచ్చిరయ్యా కోరికలేవియులేనట్టి ఆ దంపతులను దీవించి అద్భుతమైన మంత్రమును సిగి జనహితకారిణి చేసితివి కాశీలోని స్నానమట కొల్హాపురిలోని భిక్షమట చంద్రభాగలో చేతిని కడిగి తుంగభద్రలో నీటిని తాగి సహ్యాద్రిపురమున వాసమట మహూరుగడల నిద్రయట చిత్రమయాని సంచారం యోగీశ్వరేశ్వర చక్రవర్తి కలియుగమందున శ్రీపాదుడవై గురు భక్తులను బ్రోచితివి నరసింహ సరస్వతి స్వామిగా నీవు గురు భక్తి నీళ్ళ చాటితివి మాణిక్య ప్రభువు గలీల చూపి స్వామి సమర్థునిగా భక్తుల కాచి సాయినాథుడై షిరిడిల వెలసి ఆశ్రితులను కాపాడితివి నిరంతరము నిన్ను స్మరింప విఠలుడు పలికిన పలుకులివి పలికిన వారిని పరిరక్షించు వల్లభాపురవాస శ్రీ గురుదత్త శ్రీ గురు చరితము చదవండి సద్గురు శక్తిని తెలియండి భక్తితో మీరు కొలవండి దత్త దేవ కృప పొందండి మంగళ